안녕하십니까. 휴네코리아 이덕수입니다. 오늘은 이 나무 쪼개는 아이템을 한번 찾아봤습니다. 보통 철물점들이 가을, 겨울 되면은 판매할 아이템들이 이제 많이 없죠. 그래서 매출이 좀 많이 떨어집니다. 이 제품은 나무야, 국내 나무야하고는 약간 모양이 좀 틀리죠. 그 다음 나무 쐐기. 이게 소재는 보니까 알루미늄 되어 있습니다. 그래서 가을, 겨울철 아이템 찾고 있는데, 이 제품의 무게가 800g이 나가네요. 800g. 그래서 여기 보시면은 PR800이라고 되어 있는데 이 PR800이 자체 이 무게가 800g인 것 같습니다. 제가 봤을 때는 알루미늄 덩어리 같아요. 근데 좀 강한 알루미늄 같습니다. 나무를 이 모양이 트위스트처럼 약간 반 정도 꼬여가 있습니다. 이게 나무 위에 살짝 박아놓고 이 오한마로 때리면 나무를 착 돌리면서 쪼개는 그런 원리인 것 같습니다. 이거를 밖에 나와서 한번 직접 그 원목에 박고 한번 쪼개 보도록 하겠습니다.